반갑습니다. 이제 우리가 날씨가 이렇게 따뜻해지고 봄이 되면 이제 활동도 많이 하고 이제 좋을 수는 있지만 봄철에 환절기가 되면 기후 변화가 굉장히 심하잖아요. 예, 날씨 변화가 심해요. 그래서 날씨 변화가 심하면은 그 변화에 적응이 잘 안 되는 분들이 있어요. 특히 이제 연세가 드신 분들이라든지 어린아이들, 또 이제 체력이 약한 분들, 이런 분들은 이제 날씨가 변화가 많으면 적응이 잘 안 되니까 감기에 잘 걸리거나 또 비염 증상이 생기든지 또 피부에 문제가 있는 분들은 이제 아토피, 건선 이런 쪽으로 이제 증상이 더 심해지거나 흔히 또 우리가 뭐 알러지란 얘기 많이 하잖아요. 이제 그런 걸로 이제 고생을 하시는 분들이 많이 있는데 특히 피부가 흰 분들은 바람 같은 걸 많이 쏘이면은 이제 호흡기 쪽으로 문제가 오든지 피부에 불편한 게 이제 생길 수 있어요. 그래서 이제 본인 체질들을 좀 아시고 적당히 대응을 하시면 이제 도움이 되시죠. 제가 이제 첫 번째로 소개를 해드릴 분은 80대 되신 남자분이세요. 근데 이제 이분이 한 20년 전쯤에, 그러니까 지금 이제 80세신데 20년 전쯤에 전립선암 수술을 하셨어요. 예, 그리고 이제 무슨 증상이 있냐면 한 2년 전부터 정신이 몽롱하고 이제 머리가 막지가 않고 그다음에 또 눈이 뻑뻑하면서 이렇게 귀에서 가끔 가다가 매미 소리 같은 소리가 이제 이명이 생기셨어요. 되게 이제 연세 드신 분들 뭐 매미 소리, 뭐 귀뚜라미 소리, 삑 하는 소리 이런 소리 나시잖아요. 그래서 이제 이분도 그것 때문에 고생을 하시고 더 불편하신 거는 이렇게 다리에 힘이 없어서 걸음을 잘 못 걸으세요. 그래서 이제 걸으려고 그러면 이렇게 다리가 떨리기도 하고 그다음에 이렇게 딱 들어오셨는데 표정이 우울해 보이셨어요. 제가 볼 때는. 예, 그리고 본인은 못 느끼시는데 몸에서 이제 이렇게 채취, 냄새가 좀 나시는 그런 분이셨어요. 그래서 이분을 쭉 말씀을 이제 나눠보니까 발음이 정확하지가 않아요. 그래서 발음이 부정확하고 그다음에 또 이제 머리가 막지가 않으면서 밤에 잠을 주무실 때 다리가 잘 저리신대요. 그러니까 이제 몇 번씩 깨시는 거예요, 주무시다가. 그것도 이제 숙면을 못 하시는 거죠. 그래서 그렇게 숙면을 못 하시다 보니까 아침이 되면 머리가 멍하고 이제 막지가 않고 이런 증상이 또 생기시는 거죠. 그리고 특히 이제 걸음을 못 걸으시니까 이제 검사를 뭐 MRI 검사를 해보셨는데 검사상으로는 정상이 나왔는데 이제 그뭐 파킨슨 이런 거 검사 많이 하시거든요. 다리 불편하신 분들 검사는 정상인데 이제 파킨슨 약을 드시고 계세요. 이제 한 2년 넘게 드시는데도 증상은 별로 좋아지는 것 같지 않은데 특별한 방법이 없으니까 그냥 약을 드시고 계시는 거예요. 무슨 뇌혈압 개선제라든지 혈압약이라든지 이런 걸 드시고 있고 그다음에 또 이분이 컨디션이 많이 안 좋으면 대변을 살짝 지릴 때가 있어요. 예, 그래서 특히 연세 드신 분들은 항문이나 이제 이렇게 방광 괄약근, 항문 괄약근 이런 데가 힘이 약해지시면은 대변이 새든지 소변이 새든지 이런 증상이 올 수가 있죠. 그래서 이제 이분 같은 경우에는 대변을 조금씩 지를 때가 있어요. 그래서 이렇게 오셨는데 말씀을 잘 안 하시는데 저는 자꾸 말씀시켜요. 발음이 어떤지 이런 거 보느라고. 우리가 보통 주변에서 다리에 힘이 없어서 이제 걸음을 못 걷는다든지 이러면 파킨슨이라고 진단을 받으시고 약을 드시는 분들이 꽤 있어요, 요새는. 그런데 다리에 힘이 없고 이렇게 이제 균형이 잘 안 잡히시죠. 이렇게 떨면서 걷고 이러면은 다 파킨슨인 것은 아니고 물론 이제 파킨슨으로 불편하신 분들도 있지만 되게 한의학적으로 볼 때는요, 중풍인 경우에도 그래요. 또 소화 기능이 약해서 하체로 힘을 잘 보내주지 못하면 또 다리에 힘이 빠져서 이제 걸음을 못 걸으실 수도 있고 또는 이렇게 이제 체력이 딸리는 분들이죠. 또 이렇게 허리가 약해서 이제 하체 힘이 안 가서 걸음을 못 걷는 분들도 계시고 그래요. 이분은 제가 이제 그 걸음을 못 걸으시고 하니까 진찰을 정확하게 이제 해봤죠. 왜 걸음을 못 걸으시는지 원인을 알아야 치료를 해드리잖아요. 네. 체력이 굉장히 많이 딸려요. 근데 우리가 이렇게 이제 건강 상태를 볼 때 연세가 굉장히 중요해요. 네. 제가 아까 이제 80세라고 말씀을 드렸거든요. 네. 80이 되면 우리들이 누구나 이제 기운이 자꾸 이렇게 체력이 약해지실 때도 되셨지만 특히 이제 폐라든지 호흡기 쪽으로 힘이 약해지시기 쉬워요. 그리고 이제 기운이 딸려지시죠. 그러면은 왜 폐의 기능이 약해지는 게 중요하냐 하면요. 우리 몸에서 폐는 기운하고 연관이 있어요. 그래서 폐의 기운이 튼튼한 분들이 체력도 좋고 힘이 좋아요. 그러니까 이제 80이 되면 폐의 기능이 약해지시는 때인데 이 폐기가
튼튼해야 이렇게 좀 폐기가 튼튼해야 다리도 힘이 좋고 걸음을 잘 걸으시고 이제 이게 약해지시면 힘이 딸리시는 거죠. 그러고서 이제 이분은 또 그런 증상도 있으시지만 소화 기능도 굉장히 안 좋으신데 이렇게 소화 기능이 튼튼해야 팔다리로 진액도 잘 보내주고 잘 쓸 수가 있는데 소화 기능이 약한 분들은 그걸 잘 못 해줘요. 그래서 이분 같은 경우에도 이제 소화기가 약하니까 자꾸 하체로 힘이 딸려지시는 거죠. 그러면 소화기가 약한 분들이 하체로 힘만 없어지시는 것이 아니라 이 얼굴 머리 쪽으로도 진액을 쫙 끌어올려 주지 못해요. 그러니까 머리가 띵하고 막지가 않고 눈이 뻑뻑하고 침침하고 그리고 아까 이제 귀에서도 또 소리가 난다고 말씀드렸잖아요. 그런 것들이 기운이 부족해서 귀에 문제가 있어서 이명이 생기는 경우도 있지만 기운이 약한 분들은 이런 맑은 기운을 못 올려주거든요. 그래서 이제 그 체력이 딸리고 신경 쓰고 그러면 귀에서도 소리가 나는 경우가 있어요. 그래서 이분 같은 경우에는 저는 이제 진맥을 해보니까 맥이 굉장히 약하셨어요. 그리고 중풍맥이 나왔어요. 그래서 이제 파킨슨으로 치료를 한 것이 아니라 중풍을 치료를 해드렸어요. 중풍 증상 중에 아까도 말씀드렸지만 이렇게 이제 말이 어눌하고 발음이 부정확하거나 머리가 띵하고 막지가 않고 어지럽거나 하체에 힘이 빠져서 걸음을 못 걷고 우울한 분들이 있어요. 그리고 가래 같은 게 잘 생기거나 그래서 증상도 이분은 이제 중풍 증상을 가지고 계셔서 이제 중풍을 치료를 해드렸는데 우선 체력을 보충해드리고 연세를 이제 감안을 해서 체력을 보충해드리고 몸에 이제 노폐물이 많이 쌓여 있을 때 이 발음이 정확하지 않아요. 그래서 이제 노폐물을 없애주고 풍을 제거해주는 그런 치료를 해드렸어요. 그랬더니 이제 차츰차츰 몸이 기력이 생기니까 다리에 이제 힘이 생기시잖아요. 이분이 추위도 엄청나게 타셔서 집에 계실 때에도 이렇게 두꺼운 점퍼를 입고 계셨었대요. 그러니까 다른 가족들은 안 추운데 혼자만 추우신 거예요. 그랬는데 이제 기운이 나니까 추위도 좀 덜 타시게 되고 그다음에 또 힘이 나면서 이제 일로 맑은 기운을 올려주니까 핑 돌고 어지러운 거라든지 머리가 몽롱한 거 또 눈이 이제 침침하고 뻑뻑한 거 이명 이런 게 다 좋아지셨죠. 이분은 이제 억지로 운동을 하라고 해도 나가는 걸 아주 싫어하셨고 집에만 계시려고 그랬는데 본인이 힘이 나니까 밖에 나가서 이제 산책도 하시고 운동도 하시고 또 이제 가볍게는 짧은 뭐 여행 같은 것도 하시고 그러니까 이렇게 오셨는데 표정이 아주 밝아지셨어요. 우울한 게 없어지시고 그러니까 우울하다 그래서 꼭 우울증으로 치료해야 되는 건 아니라는 걸 알 수가 있죠. 그래서 이제 이분은 많이 몸이 좋아지셨는데 연세가 드신 분들은 또 그 뒤에도 조리를 잘 해드려야 돼요. 그래서 중풍이 재발되지 않고 체력이 딸리지 않도록 1년에 이제 한 2번 정도 봄, 가을로 이렇게 조절해드리는 그런 치료를 해드렸더니 아주 이제 편안하게 생활을 하고 계세요. 그래서 이제 지금까지 이 이제 중풍으로 고생하신 분 이제 설명을 해드렸고 요번에는 우리가 이제 그 여성분이신데 70세 되신 여성분이세요. 근데 이제 이분은 몸이 아주 많이 마르고 얼굴에도 주름이 많고 이런 분이에요. 이제 이분이 불편하신 증상은 기침이에요. 우리 주변에서 기침 가지고 고생하시는 분들도 의외로 많아요. 그냥 보통 기침하면 우선 생각하는 게 감기, 또 이제 기침을 오래 하고 숨 차다 그러면 기관지 천식 그렇게 생각하시잖아요. 그래서 이제 이분도 기침을 오래 하니까 천식약을 드시기는 해요. 근데 이분이 언제 기침이 심하냐면 냄새가 강하거나 강한 향이 있거나 또 이제 먼지 자극 이런 거 있으면 기침을 막 심하게 하시는 거예요. 그리고 소화기가 굉장히 약하셔서 잡수는 거 별로 좋아하지 않아요. 그러니까 때가 되면 그냥 끼니 때우시는 정도 그런 분들 계시잖아요. 그리고 이제 이분이 20대 중반 되셨을 때 음식만 드시면 토했대요. 그래서 이제 병원에 가니까 위문 협착증이다 그래가지고 수술을 하셨어요. 근데 그 위문 협착증이라는 게 뭐냐 하면 이제 간단하게 설명해 드리면 우리가 음식을 드시면 식도를 거쳐서 위로 들어가잖아요. 근데 그 음식이 지나가는 길이 좁아지는 거예요. 그래서 이제 그 위 입구 쪽에는 유문이라는 게 있는데 글로 음식이 좁아져 있으니까 못 들어가고 토하시는 거죠. 그래서 이제 소화를 잡수지를 못하니까 수술을 하셨고 그래서 일단은 이렇게 음식을 제대로 못 드시고 음식 생각이 없고 입맛이 없고 이런 분들은 소화 기능이 약한 분들이에요. 그래서 이제 그런 증상이 잘 오는 거죠. 그래서 이제 이분은 기침 갖고 고생도 많이 하시지만
그다음에 또 한 가지 불편한 것이 이제 백내장 수술을 하셨는데 눈물샘이 자꾸 막힌대요. 그래서 이제 한 번씩 뚫어줘야 돼요. 그래서 이제 그것도 불편하신 거고, 그다음에 또 대변 소변도 편안하게 못 보시는 거고, 이제 이런 증상이 있는데 이분이 추위도 많이 타시고 그래서 추우면은 목이 또 이렇게 붓고 아프고, 그리고 이제 저한테 오시기 한 1년 전쯤에 이사를 하셨는데 이사를 하고 나서부터는 머리도 아프고 어지러운 증상이 자주 있으시다 그러셨어요. 예, 그러면 우선 제가 제일 처음에 뭘 말씀드렸냐면 몸이 많이 마르고 주름이 많아요 이렇게 말씀드렸잖아요. 네. 이런 것들이 그냥 말씀드리는 것이 아니라 우리 이제 살이 좀 여기 보면 마른 분도 계시고 약간 이제 살집이 있는 분도 계시고 하는데, 우선 말랐다는 얘기는 한의학적으로 볼 때 음혈이 부족하다, 진액이 부족하다 이렇게 볼 수 있어요. 그리고 대개 얼굴에 주름이 많고 이런 분들은요, 본인이 가진 체력보다 굉장히 넘쳐서 살아요. 아주 부지런한 분들. 그리고 소화 기능이 약해요, 그런 분들이. 그래서 이제 이분은 벌써 딱 들어오셨을 때 모습을 보면 아, 이분은 병이 이쪽으로 흘러가겠구나를 어느 정도는 짐작을 해요. 예, 그래서 이제 이분도 그런 상황이고. 그러면 이분이 자꾸 이제 자극 있는 거에 기침을 한다. 특히 향이라든지 냄새 이런 거에 이제 기침을 하신다는 얘기는 이것도 비위 기능이 약한 분들한테 잘 나타나는 그런 증상이에요. 예, 그래서 이제 여러 가지로 볼 때 아, 이분은 소화 기능이 굉장히 약하고, 그럼 기침을 하더라도 제가 이제 전에도 여러 번 말씀을 드렸는데 기침하면은 감기 기침만 있는 것이 아니고요. 원인이 굉장히 여러 가지가 있어요. 그러니까 그걸 치료를 하려면 어떻게 해야 돼요? 정확하게 진맥을 해서 원인을 찾아내야 되는 거죠. 네. 그래서 되게 이제 기침할 때 보면 호흡기가 약해서 기침을 하는 분들도 있지만 소화기가 약한 분들도 기침을 많이 해요. 또 진액이 부족해도 기침을 많이 하고 화가 이쪽으로 많이 오르는 분들이 있어요. 그런 분들도 기침을 할 수가 있어요. 그러면 이제 이분 같은 경우에는 아까 제가 이제 수술도 하셨고 위문 협착증 수술도 하셨고 잡수는 것도 별로 관심 없으시고 이제 또 이렇게 눈도 막히시고 이렇게 눈물샘도 잘 막히시고 백내장 왔다. 이거는 진액이 부족하면서 화가 자꾸 올라서 오는 증상이에요. 그러니까 체력도 약하고 화가 잘 오르는 분이다. 이런 거를 알 수가 있죠. 그래서 이제 그 진맥한 거에 따라서 체력을 보충하고 소화기를 좋게 하고 화를 내려주고 이런 치료를 해드렸더니 서서히 이제 눈 불편한 거라든지 기침하는 거 이런 게 좋아지셨는데, 더 좋아지신 게 뭐냐면요, 살이 조금 찌셨어요. 그러니까 이분 평생 소원이 이제 살 찌시는 건데 이제 살이 조금 찌시니까 힘이 나잖아요. 예, 우선 소화기를 좋게 해드리면 연세 드신 분들이 입맛이 조금씩 생겨요. 예, 그래서 이제 식사량도 조금 늘어나고 끼니 때 되면 뭔가 배도 고프니까 잡수고 싶은 것도 생기고, 그게 이제 우리가 살면서 어떤 면에서는 잡수는 것이 제일 중요해요. 그래서 잘 먹고 이제 소화를 잘 시키시는 것이 굉장히 중요한 거죠. 그래서 이제 이분도 그런 치료를 해드렸더니 몸이 전체적으로 좋아지셨어요. 우선 체력이 나게 해드리는 것이 제일 중요하거든요. 예, 그래서 이제 편안해지셨고, 지금까지 이제 기침이 그 호흡기 때문이 아니라 소화기가 약하고 진액이 부족해서 기침하신 분을 이제 말씀을 드렸고, 요번에는 그 이제 60대 초반의 여자분이신데요. 이분은 또 살이 이렇게 좀 많이 찌신 분이에요. 네. 피부도 하얗고 이제 살이 많이 찌셨어요. 제가 앞에 이런 얘기를 드리는 거는 그분의 체질을 미리 이제 말씀을 드리는 거예요. 네. 아까 제일 처음에 피부가 흰 분들은 찬데 적응이 잘 안 되신다 이런 말씀 드렸고, 이분이 살이 쪄 있는 건 건강하게 찐 게 아니에요. 우리가 살이 찌더라도 건강하게 찌는 분이 있고 체력이 딸리고 기운이 없으면 몸이 이렇게 부푸는 분들이 있어요. 그러면서 그런 분들은 늘 몸이 무겁다고 그러죠. 이분도 딱 들어오셔가지고 이제 의자에 앉자마자 첫 마디가 아휴, 나는 몸이 너무 무거워요. 그리고 평생 몸살기를 달고 살아요. 이렇게 얘기를 하시는데 아주 아픈 증상이 끊이지를 않아요. 뭐가 이제 쭉 나오냐면 이분이 이제 40대 그 말쯤 돼가지고 하혈을 많이 하셨대요. 표현이 수도꼭지 틀은 것처럼 그렇게 막 쏟아지시고 이러셨대요. 그러니까 너무 어지럽고 이제 견딜 수가 없어서 병원에 가보니까 자궁에 혹이 있었어요. 그래서 이제 자궁 수술을 하셨죠. 그러고 이분이 또 아기를 낳을 때 이제 한 번은 제왕절개를 하신 분이에요. 그러니까 수술을 이제 그거 하셨죠. 거기에다가
이분이 이제 그 무릎이 안 좋으셔서 오른쪽 무릎이 안 좋아서 여기 이제 연골이 다 닳았대요. 그래서 인공관절 수술도 하셨고 또 이제 수술이 이것저것 많으신 분이에요. 근데 이분이 또 뭐가 있냐면 여기 이제 오른쪽 목 옆에 결핵이 감염이 되셨어요. 그래서 임파 결핵을 앓고 계세요. 그러니까 이제 한 9개월째 그 결핵약을 잡수고 계시고 이것뿐만이 아니죠. 심장이 안 좋아서 심정약 드시지, 고혈압 안 좋아서 고혈압약, 지방간도 약간 있다 그러고 혈당도 경계 수치라고 그러고. 그러니까 약이 이제 끊임없어요. 거기에다가 또 이제 그 한 2달 전부터는 우울증이 있어서 우울증 약을 또 드시는 거예요. 근데 전에도 가끔 이제 우울증이 있으면 한 며칠씩 병원에 입원을 하시고 이런 적이 있대요. 그러고 이제 또 불편하신 것이 소변량이 줄어서 소변 보기가 이제 힘드시고 소변을 보고 나면 시원하게 본 느낌이 없고. 그러니까 이분은 늘 뭐든지 이렇게 불편한 게 아주 머리끝에서 발끝까지 많이 있으신 분이에요. 거기에다가 변도 안 좋아가지고 대변을 볼 때는 이제 항문이 굉장히 아프고 피도 나오고. 그래서 보니까 이제 암치질이라고 그런데요. 아시죠? 암치질. 그러니까 아주 뭐 대변, 소변, 머리끝에서 발끝까지 편한 데가 하나도 없으신 거죠. 그러다 보니까 이분이 이제 딱 얘기를 웬만큼 본인 아픈 건 이제 얘기 끝나니까 따님이 같이 오셨는데 따님이 뭐라 그러냐면 우리 엄마는요 아주 여기저기 아픈 데가 많은데 참지를 않고 어디 한 군데 아프면 또 약 사다 먹고 이렇게 가지고 밥은 안 챙겨 드셔도 약은 꼭 챙겨 먹는다. 그래서 아마 우리 엄마가 약 드신 것만 모아놔도 약국 하나 차릴만 하다. 이런 이제 약간 짜증스러운 투로 이제 얘기를 하는 거예요. 그랬더니 또 이어서 어머니가 뭐라고 하시냐면 내가 하도 아프다고 그러니까 가족들이 다 지쳐서 그러는지 이젠 아프다고 그래도 그냥 그러려니 한다. 그래서 이제 서운하신 거예요. 그러니까 모녀가 앉아서 서로 이제 딴 생각을 하시는 거예요. 저는 이렇게 그 분을 보면서 얼마나 아프면 저렇게 우울증까지 오실까. 자극에 민감한 분들은요, 이제 조금만 몸이 불편해도 그걸 더 크게 느껴요. 체력이 강한 분들은 그냥 아프면 아이 뭐 내일 낫겠지 이러고 생활하시는데 이렇게 마음도 여리고 자극이 약하고 그리고 아까 살이 찌셨어도 건강하게 찐 살이 아니라고 얘기했잖아요. 이렇게 체력이 약해서 살찌고 이런 분들은 아주 자극에 민감하고 못 견뎌요. 그래서 이제 우울증이 잘 오죠. 이분이 하도 아픈 데가 많아서 제가 한번 그림으로 설명을 좀 해드려 볼게요. 제가 가끔 이제 나무를 그리거든요. 이제 나무를 가지고 이분이 어떤 몸 상태인지 한번 알아볼까요? 이제 이렇게 나무가 있습니다. 나무가 이렇게 뿌리도 있죠. 예, 뿌리도 있어요. 그리고 이제 여기 이렇게 가지도 좀 많이 있죠. 나무잎도 이제 이렇게 달리고, 그죠? 이분이 지금 제가 아까 뭐라고 말씀드렸냐면 이제 체력이 딸려서, 체력이 약해서 살이 찌셨다 그랬어요. 또 하혈을 많이 하셨다 그랬어요. 그러니까 하혈을 많이 하면 피가 부족해지죠. 피도 부족해. 이걸 이제 혈허라고 얘기를 해요. 한의학에서는. 혈허 증상도 오고, 그 다음에 이제 어지러움 증상이나 이런 거, 진액도 부족해져요. 거기다가 아주 예민해요. 우울증도 오고 그러는 분들은 스트레스에 아주 민감한 분이에요. 그거 이제 화로 봐요. 그러니까 이 화라는 얘기는 꼭 걱정거리 이런 것만 얘기하는 게 아니라 신경이 쓰이는 건 다 화로 보는 거예요. 이제 뭐 스트레스 같은 것도 화에 속한다 이렇게 볼 수 있죠. 그러면 지금 이분이 몸이 살이 쪄 있어요. 살이 쪘죠. 그다음에 몸살기가 늘 있어요. 또 몸이 이제 붓고 잘 푸석하죠. 그래서 나타나는 것이 이제 전에 요거가 꼭 요 줄기에서 요거다 이렇게 얘기할 수는 없지만 이분은 이제 자궁에 혹이 있어서 수술했어요. 혹 수술했죠. 제왕절개 했죠. 그죠? 예. 그다음에 또 약 드시는 것만 봐도 심장약 드시죠. 혈압약 드시죠. 우울증 약 드시죠. 또 지금 지방간도 있다 그러죠. 지방간. 또 당뇨도 약간 경계 수치라고 하잖아요. 그죠? 그리고 이분이 치질도 있어요. 소변도 잔뇨감이 있어요. 예. 그다음에 이제 여기 또 뭐가 빠졌을까요? 임파결핵이 있어요. 이거 이외에도 뭐 임파결핵도 있어요. 또 뭐가 있을까요? 이렇게 이제 이런 여러 가지 여기 좀 빠진 것도 있지만 어쨌든 원인은 여기 있는데 이렇게 불편한 게 수도 없이 많아요.
그럼 우리가 이걸 치료한다 그러면은 뭐 자고 이건 수술했고 요건 두 가지는 치질이라고 치질 치료하고 뭐 임파결핵 요건 약 드시고 계시고 잔뇨감도 있고 소화도 안 되고 기운 없고 이걸 어느 세월에 다 치료를 하겠어요. 그렇죠. 그래서 이제 진찰을 할 때는 가장 중점이 뭐냐면 이분이 어떤 원인으로 이런 몸 상태가 됐을까 이게 가장 중요한 거죠. 그래서 여기를 조절을 해드리는 거예요. 그렇죠. 그러면 요 근본 뿌리가 되는 거를 조절을 해드리면 제가 이제 가끔 뭐 근본 뿌리를 치료한다, 근본 원인을 조절한다 이런 말씀 드리는 이유가 여기를 조절하면 이 뿌리를 조절하면 여기에서 나온 가지나 잎사귀는 같이 좋아지게 되는 거죠. 그래서 이제 이분도 이렇게 증상이 여러 가지로 많았지만 저는 체력을 보충하고 또 보혈을 해줘야 돼요. 여자분들이 이제 하혈을 많이 했으면은 보충이 돼야 되는데 수혈하고는 의미가 달라요. 수혈은 일시적으로 피는 보충이 됐어도 피는 한 100일 넘으면 이제 또 다시 없어지잖아요. 그러니까 몸 스스로 피를 만들어낼 수 있는 그런 이제 치료를 해드려야 되는 거죠. 그게 보혈을 해드리는 거예요. 또 화를 풀어드리는 거예요. 요런 치료를 쭉 해드리니까 서서히 이분이 이제 이 몸살기가 덜해지시고 또 이제 뭐 이렇게 잔뇨감이나 치질이나 이런 것들 좋아지시다가 나중에는 임파결핵도 금방 치료가 되셨어요. 그러니까 그 다음에는 이제 이분이 살도 좀 빠지면서 몸이 가벼워지시는 거예요. 그러니까 사람들이 보통 살이 빠졌다 그러면 기운이 없나? 그게 아니고요. 몸이 건강해지면 불필요하게 찐 살들은 빠져나오게 되는 거예요. 그러니까 오히려 기운은 남으면서도 이제 활기차게 이렇게 생활을 하실 수 있는 거죠. 그래서 이제 이분은 이렇게 해가지고 아주 몸이 이제 활기차지니까 그 다음에는 그 이제 따님은 어머니가 이렇게 수도 없이 고생을 하셨기 때문에 치료가 될까 이제 이런 마음으로 오셨는데 어머니가 그래도 이분이 한약이 아주 맛있다고 그럴 정도로 그렇게 약을 잘 드셨어요. 그러니까 몸도 이제 굉장히 좋아지시고 그러다 보면 뭐 우울증 같은 건 자연히 없어지는 거죠. 그래서 이제 많이 좋아지셨고요. 이번에는 이제 여자 아이 얘기를 하는데 요새 주변에서 보면 틱이라는 얘기 들어보셨죠? 네. 예, 의외로 있어요. 그런 아이들이. 옛날에 저희 어렸을 때는 그런 게 없었던 것 같은데 이제 생활이 많이 이렇게 세분화되고 스트레스 받을 일이 많아지고 이래서 그런 것 같은데 6살짜리 여자아이인데 이 아이는 아주 키도 쬐끄맣고 살도 빼짝 마르고 왜소해요. 그러니까 벌써 보기에도 아유 얘는 굉장히 허약한 아이구나 이제 이렇게 느낄 정도로 그런 아이가 왔는데 이 아이가 앉아가지고 제가 정신이 하나도 없는 게 윗입술 이렇게 실룩실룩거리고 코 끙끙 이렇게 실룩실룩 눈도 깜빡깜빡 계속 끙끙거리고 소리내고 그러니까 아주 앉아있는 사람이 정신이 하나도 없을 정도로 그래요. 근데 이제 그거를 3살 때 어린이집 가면서부터 그 증상이 생겼대요. 그러니까 이제 병원에서는 행동틱하고 음성틱이 같이 왔다 이렇게 얘기를 하는데 그 3살 이전에는 동생이 이제 이렇게 태어나면서부터 아이가 갑자기 팔짝팔짝 뛰고 하고 이제 끙끙거리고 이런 증상이 생기기 시작을 한 거예요. 동생이 스트레스예요, 얘는. 그러니까 그런 아이들이 있어요. 되게 이제 병원에서는 ADHD라 그래서 치료를 하는데 얘도 이제 ADHD라고 해서 약을 5개월째 먹고 있었어요. 근데 그게 그 ADHD라는 얘기가 주의 집중이 안 된다든지 산만하다든지 집중력이 없다든지 이런 거를 이제 ADHD라고 하는데 꼭 그거를 그렇게 이제 강한 약을 써서 치료하기보다는 이 아이가 왜 그런 상황이 왔는지를 파악을 해야 돼요. 근데 이제 이 아이는 동생이 생기면서부터 그런 틱 증상이 조금 생기기 시작을 했고 대개 그 ADHD라는 증상은 남자아이들한테 많이 와요. 근데 여자아이들 중에서도 굉장히 민감하거나 자존심이 강한 아이들. 그래서 자기가 원하는 대로 안 되면 그게 이제 이런 식으로 증상이 나타나는 거예요. 그래서 이 아이는 평소에도 이제 이렇게 불편한 게 이렇게 뭐 얼굴이 가만히 안 있지만 입술이 맨날 건조해서 이거 뜯고 앉아 있고, 예, 그다음에 이제 감기가 때마다 감기 걸려서 치료도 안 되고 환절기 되면 비염이 너무 심하고, 그다음에 자면서도 이제 꿈을 많이 꾸고 자다가 많이 깨고 손에서도 축축하게 땀이 나고, 그러면서 이제 동생한테 전혀 양보를 안 한대요. 그러니까 이제 너무 싸우니까 엄마는 그게 또 속상하신 거예요. 예, 언니가 돼갖고 좀 동생 좀 잘 데리고 놀고. 이 아이는 이렇게 많은 증상을 가지고 있어도 그 강한 ADHD를 치료하는 약을 쓴다고 하면 이거 비유해서 설명을 하면요. 우리가 새싹이 났는데
그 강한 화학 비료를 주면 이 싹이 어떻게 되겠어요? 그렇죠. 시들시들하고 이제 죽거나 목 크거나 이러잖아요. 아이들한테 그런 약을 써서 증상만 이렇게 덮어놓는다 그러면 그렇게 비유를 할 수가 있다고 저는 생각을 하는데, 이 아이는 그래서 뭐를 치료해 줬냐면 우선 밥도 안 먹어요. 요런 아이들은 먹지도 않고 면역력도 약하고 그러니까 안 크죠. 그래서 이제 우선 입맛 나게 해주고 화를 풀어주는 그런 치료를 해줬어요. 그랬더니 아이가 이제 조금씩 먹는 게 좋아지고, 그러니까 감기 안 걸리죠. 비염 증상 좋아지죠. 그러면서 어느 순간부터 아이가 굉장히 이제 이렇게 좀 이 증상이 좋아지기 시작을 했어요. 제일 먼저 이제 이 코부터, 코, 윗입술 막 실룩거리는 거, 눈 깜빡하는 거, 그러더니 끙끙거리는 소리도 이제 굉장히 거의 없어질 정도로 그렇게 좋아졌죠. 그랬더니 이 아이가 이제 어린이집 가서도 잘 친구들하고 이제 어울리는 거예요. 전에는 그냥 거기도 가기 싫어하고 이제 가도 어울리지도 못하고 그러던 아이가 잘 어울려서 놀기도 하고 공부도 하고, 더 좋은 게요. 엄마가 뭐라 그러냐면 아이가 착해졌다 그래요. 네, 그러니까 이제 지가 힘이 딸릴 때는 양보도 안 해요. 그리고 자기 생각대로만 해요. 근데 몸이 편해지고 마음이 넉넉해지니까 동생도 챙길 줄도 알고 같이 놀 줄도 알고, 그래서 이런 경우에 치료를 하면 착해졌다는 얘기가 잘 나와요. 애가 착해진 것이 아니라 본성은 착해요. 근데 지가 불편해서 그걸 못했던 거죠. 근데 이제 몸이 좋아지면 그것도 좋아지는 거예요. 그래서 이제 그 아이 같은 경우에도 이 아이가 겉으로 드러나는 증상만 보고 뭐 음성틱인지 뭐 행동틱인지 이걸 볼 것이 아니라 왜 얘가 이런 식으로 행동을 하고 이런 몸 상태가 왔느냐, 이걸 이제 알아서 조절을 해 주는 것이 이제 훨씬 좋은 치료 방법이다, 이렇게 볼 수가 있는 거죠. 지금부터는 이제 이 자리에 계신 분들 이제 제가 진맥을 하고 치료를 해드릴 텐데, 한 가지 제가 이제 안내 말씀드리면, 이 자리에 오셔서 진맥을 원하시는 그 시청자분들께서는 언제든지 방송국으로 전화해 주세요. 그럼 이제 성심껏 진단을 해드리도록 그렇게 하겠습니다. 예. 그럼 우선 제일 먼저 하실 분 어느 분 하실까요? 여기 계신 분이요. 예. 예. 마이크로 이렇게 하시고. 어머니 어디가 불편하세요? 좀 어지럽기가 잘 하고요. 예. 어떤 때는 좀 음식을 먹었을 때 유동성 있는 것은 괜찮은데 네. 좀 딱딱하다는 거, 배추 같은 거 네. 그런 거 먹고 이제 덜 씹고 먹을 때는 아. 여기가 좀 옆구리 있는데요. 예, 여기 예, 배꼽 예, 예. 옆으로 예, 예, 간 예. 밑으로 아. 거기가 좀 언제 한 번은 그거 또 아주 혹이 붙은 것처럼 막 네. 그러더니 예. 지금은 또 괜찮아요. 괜찮으시고. 네. 네, 네. 그리고 이제 나이를 먹고 보니까는 연세가 어느 정도 되셨어요? 81예요. 아유, 그러세요. 정정하시네, 이렇게 나오시니까. 예, 근데 그러시고. 시력이 안 좋아가지고 계단에서 잘 넘어져가지고요. 그러세요. 네, 그래서 발목도 잘 좀, 다치시고. 네, 안 좋아. 너무 진즉 한 15년 됐는데 네. 지금도 무릎을 못 꿇어요. 그러세요. 그거가 딴 오른쪽으로. 네. 네. 그리고 오른쪽 여기가 아파서 그러는지 이따 네. 걷다가 이 무릎 있는 데가 딱 걷지를 못하게 멎을 때가 그러세요. 있어요. 예, 네. 걸음 걷기 힘드시고. 네. 예, 그리고 예. 여기도 전에 넘어져가고 계단에서 넘어져. 무릎도 안 여기도 버스 좋으시고. 내리면서 주로 넘어져갖고 네네. 그렇게 아파. 우리 노부살님들이 넘어지셔서 이제 이게 참 병이 많이 오시는데 조심하셔야죠. 이렇게 지팡이도 좀 짚으시고. 예. 아직 지팡이 짚을 나이는 때는 아니고요. 예, 예. 그럼 이제 그건 제가 그냥 말씀드린 거고. 그러면 우선 지금 이제 소화가 유동식은 잘 되는데 네. 이제 소화가 안 되는 음식 드실 땐 이쪽이 불편하실 때도 있고. 여기가 조금 있어 딱딱한 네, 느낌이 있어요. 어지러울 때도 있으시고. 그다음에 주무시는 건 잘 주무세요? 네, 잘 자요. 그러세요. 그러나 잠 쉽게는 들지는 않은 네. 원래 젊었을 때부터 그렇고요. 네, 네. 이제 소변을 자주 넣어요. 소변요. 시원하게는 보세요. 네. 그러세요. 자주 넣어요. 네, 네. 그 얼마나 자주 보세요? 1시간에 한 번요? 먹을 때는 밥 아침만 먹으면 이제 물도 마시고 그렇게면 네네. 30분 간격으로 한동안 놓다가 그러세요. 어느 네. 정도 지나면 이제 괜찮아고 그래요. 그러세요. 네. 그러면 우선 제가 이명도 있고요. 이명도 있으시고 네. 어느 쪽에 있으세요? 이쪽이 더 심한 것 같아요. 오른쪽이 양쪽이 있으신데 네, 이쪽이 더 이쪽이 심하세요. 네. 예. 그러면 제가 진맥을 먼저 좀 해드릴까요? 네. 예, 오른손 보시고요. 네. 아유, 그래도 연세가 81이신데 정정하시죠. 이 정도시면. 잘 돌아다녀요. 예, 조심해서 잘 다니세요. 예. 자, 왼손 보시고요. 네. 제가 목 디스크도 있어요. 그러세요. 네. 예.
전에 넘어질 때 왼쪽으로 넘어졌고 왼쪽 엉덩이가 그러셨어요? 그렇게, 네. 지금 허리맥도 안 좋으시거든요. 네. 허리도 조심하셔야 되고. 일단 제가 이제 아까 보살님 말씀하신 거에다가 진맥한 거로 이렇게 해서 이제 설명을 해드릴게요. 네. 우선 우리 이제 노보살님께서는 소화는 잘 되신다고 그랬는데 소화기는 튼튼한 분은 아니에요. 네. 조심해서 드셔야 되는 분이지. 아주 주의를 하고 그렇죠. 예, 예. 그러니까 크게 탈은 안 나시지만 선천적으로 소화기가 튼튼한 분은 아니에요. 네. 예. 그리고 이분은 이제 굉장히 부지런하셨을 거예요. 지금도 아마 그러실 텐데 젊으셨을 때 엄청나게 부지런하시고 책임감도 강해서 할 일은 꼭 해야지 마음이 편안하고 아마 이러셨을 거거든요. 그러니까 이런 분들이 연세 드시면 이제 뼈가 약해지기 쉬워요. 그래서 지금 아프신 것이 물론 이제 넘어져서 다치고 이런 것도 있으시지만 무릎, 발목, 허리 또 이제 어깨 이런 쪽으로 약해지시거든요. 그러니까 다치면 이제는 넘어지시면 골절이 잘 될 수 있으니까 조심을 하셔야 돼요. 그리고 이분은 아랫배가 이제 좀 찬 편이시거든요. 네. 그래서 이제 음식 같은 거 뭐 차게는 안 잡수지만 네. 항상 이 아랫배가 차신 분들은 음식이 들어왔을 때 위에 음식이 들어왔을 때 이 아랫배가 차면 잘 삭히지를 못해요. 예, 그래서 소화가 좀 때로는 안 되거나 그럼 아까 배추나 이런 거 잡숴도 소화가 좀 안 되실 때가 있다 그러셨잖아요. 야채 같은 것도 성질이 차요. 그래서 이제 익혀서 잡수는 게 소화가 잘 되시는 네. 거고 그다음에 음식 같은 것도 이제 연세도 있으시니까 아까도 제가 말씀드렸지만 80이 넘으면 기운이 자꾸 약해지시는 때가 됐고 오장육부의 기능도 약해지시니까 조심을 하시는 게 최선이거든요. 네. 그래서 이제 잡수는 거 조심하셔야 되고 뼈가 자꾸 약해지실 수 있기 때문에 특히 이제 뭐 음식도 골고루 잡숴야 되지만 넘어지지 않도록 하시는 것이 제일 중요해요. 네. 그리고 이제 이렇게 다른 분들도 넘어져서 이제 발목 같은 데 삐끗하시면은 그냥 심하게 안 아플 때는 며칠 지나면 괜찮으니까 넘어가시거든요. 그러면 안 돼요. 그러면 이제 나이가 드셔서 몸이 안 좋을 때 그쪽이 꼭 아프게 돼요. 네. 그래서 이제 반드시 침 치료 같은 걸 하셔서 이렇게 좀 보완을 해 놓으시는 것이 제일 중요해요. 다쳤을 때 바로 치료하시는 것이 치료가 제일 잘 돼요. 예, 그리고 지금 이제 보살님이 어지럽다고 하셨어요. 이제 제가 보기에는 속 피부가 좀 흰 편이실 거예요. 네. 그죠? 네. 이런 분들이 이제 연세도 80이 돼서 기운이 약해지실 때가 되셨지만 피부가 흰 분들은요, 기운도 약해지기 쉬운 분들이에요. 그래서 이제 일로 맑은 기운을 못 올려주니까 머리가 핑 돌고 어지럽거나 눈이 침침하고 뻑뻑하거나 이런 게 오실 수 있고 그래서 이제 또 귀도 이명이 이제 오른쪽이 더 심하시다 그랬잖아요. 네. 이 이명이 있는 것도 귀의 문제가 아니에요. 체력이 약하면서 이렇게 진액을 끌어올려주지 못하고 화가 오르니까 귀에서 소리가 나시는 거거든요. 근데 특히 왼쪽보다 오른쪽이 더 심하시다 그러면 기운이 더 딸리시는 거예요. 예, 그래서 우리 한의학에서는 어느 쪽으로 증상이 오느냐에 따라서도 원인을 다르게 보거든요. 그러니까 지금 이제 우리 보살님께서 어지러우신 것도 빈혈로 어지럽거나 이런 게 아니라 네. 우선 소화기 약하시고요. 일로 이제 끌어올리는 힘이 약하고 거기다 아주 예민하신 분이고 스트레스 잘 받는 분이에요. 그러니까 화가 잘 올라요. 이런 분들이 법 없이도 사는 분이에요. 할 거는 꼭 하시고 안 할 건 절대로 안 하시고 이런 분이거든요. 근데 남들은 그러고 안 살아요. 그래서 그걸 보고 스트레스 쌓이시는 거예요. 그러니까 꼭 걱정거리가 있어서 화가 쌓인다 이런 게 아니라 뭔가 내 마음에 안 맞으면 스트레스가 쌓여요. 그래서 지금 이제 이 정도로 활동하실 정도면 그렇게 이제 많이 약하신 거는 아니시지만 이제 자꾸 귀가 소리 나는 게 오래되시면은 귀가 이롱이 올 수가 있어요. 동의보감에 보면 이명이 오래되면 이롱이 온다. 귀가 이제 안 들려지실 수가 있거든요. 그러니까 이걸 이제 체력도 보완을 하고 화도 좀 내려주고 이런 이제 가끔씩 그런 거를 해주시면 더 좋고요. 예. 지금 뭐 크게 불편하신 건 없으니까 조심하세요, 보살님. 드시는 거 천천히 드시고 또 이제 아까 제가 지팡이 얘기를 했는데요. 그걸 이제 연세 드신 분들 별로 저희 어머니도 싫어하시더라고요. 근데 넘어지시지 않는 게 최선이니까 네. 한번 생각을 해보시는 것도 좋을 것 같아요. 그리고 다른 분 누구 여기 계신 분. 예. 저는요. 네. 이 머리 아픈 지가 한 30년 됐고요. 네. 또 여기가 아픈 지가 30년 됐고. 옆구리. 네. 예. 치료도 많이 했는데 네. 안 낫고 지금은 여기가 아프고 이 호흡이 네.
호흡이 이렇게 막 이렇게 흐느껴지고 예. 그런 증세예요. 아, 그러세요? 예. 연세가 어느 정도 되시죠? 67세예요. 아, 그러세요? 예, 예. 그러고 지금 그러면 이쪽도 역시 아프시면서 네, 여기 이쪽도 예, 불편하시고. 여기 아프 여기 아, 옆구리 쪽으로. 이렇게 서 있으면 좀 괜찮은데 네. 앉아 있으면 이렇게 받치는 느낌이 아, 있어요. 받치는 느낌이 예. 있으시고 숨을 쉬면은 이제 막 이렇게 느끼듯이 예, 숨을 이렇게 쉬시고. 호흡이 막 이렇게 몰아쉬어지는 아, 거죠. 그러세요? 그거는 한 2년 됐어요. 아, 그러셨어요? 예. 그러시고 지금 이제 다른 거 뭐 저기 불편하신 거 대변 소변 이런 거 불편한 건 아, 없으세요? 방광염이 자주 생겨요. 그러시죠? 예. 예. 이분은 이제 좀 그러실 수가 있을 것 같아서 제가 진맥을 먼저 해드릴게요. 아, 예, 예. 오른손 주시고 힘 빼시고요. 머리가 어느 쪽으로 아프세요? 전체적으로 아프세요? 아니요, 오른쪽으로. 오른쪽으로요. 예. 자, 왼손 보시고요. 네. 예, 알겠습니다. 지금 이제 연세가 67세, 제가 이제 나이가 중요하다고 말씀을 드리는 이유는 우리가 60이 넘으면 심장 기능이 약해지는 때가 돼요. 그래서 심장이 나쁘다가 아니라 기능이 약하기 때문에 자극에 아주 민감하거든요. 이제 이분 긴장을 아주 잘 하시는 분이에요. 평상시에. 그러니까 본인도 모르게 긴장을 잘 하시는 편이고 그래서 이런 분들이 자극에 아주 민감해요. 그러니까 여기 화가 잘 쌓이고 그다음에 이제 아까 이 옆구리 쪽으로 불편하시다고 했잖아요. 요거는 스트레스하고도 연관이 있어요. 그래서 이제 한의학에서는 기울이라고 얘기하거든요. 기가 울체돼서 이제 신경을 쓰고 그러면 기가 울체돼서 옆구리가 협통이 생겨요. 그런데 특히 이제 이쪽은 한의학에서는 간 기능하고도 연관을 시키고 이쪽은 폐 기능하고도 연관시키지만 예 어쨌든 이분은 잡숫기는 잘 잡수셔요. 그러니까 본인은 소화기 튼튼하다고 생각하실 수도 있어요. 그렇지만 튼튼한 분은 아니에요. 그래서 이제 입에서 잘 잡숫고 땡긴다고 소화기가 좋은 것이 아니라 이제 잡수는 것만 잘 잡수시는 거예요. 예. 그래서 조심해서 드셔야 돼요, 이분도. 그러니까 한 숟갈씩 들 잡수시는 연습을 하시고 그다음에 이제 배가 이렇게 부를 때까지 드시면 안 돼요. 근데 과식하는 경향이 생기기 쉬워요, 이분은. 왜 그러느냐? 위에 열이 쌓여 있거든요. 그래서 이제 자꾸 한 숟갈씩이라도 더 드셔요. 그러다 보면 이분도 이제 긴장 잘 하시죠? 소화기가 좋지 않죠? 그러니까 여기 화가 잘 쌓여요. 그래서 아까 뭐라고 하셨냐면 숨을 쉴 때 이렇게 느끼듯이 그렇게 네, 숨을 몰아쉰다 몰아쉰다 그랬는데 그건 여기 화가 쌓여서 그러신 거예요. 그리고 이분도 아랫배 굉장히 차신 분이에요. 그래서 이 아까도 제가 이제 아랫배 찬 분에 대해서 말씀을 드렸지만 이분은 훨씬 더 차시거든요. 아랫배가 차면 만져서 찬 것도 있지만 움직임이 활성화가 안 돼요. 그래서 소화를 잘 못 시키고 그러니까 가스가 잘 차고 더부룩하거나 변이 안 좋아지실 수 있어요. 그러니까 변이 묽어요. 그렇죠. 예. 음식 조금만 자극 있는 거나 기름진 거나 또 찬 거 날 거 이런 거 잡수면 변이 묽고 그다음에 이제 방광 기능도 조금 약하시기 때문에 소변도 좀 유난히 자주 보거나 이제 신경 쓰면은 방광염 비슷한 오줌 소태 이런 게 예, 이제 예. 거의 추우면은 이제 또. 그렇죠. 예. 날씨 춥든지 마음이 편치 않든지 이러면 이제 소변이 유난히 자주 보고 편치 않다가 또 이제 마음이 편안하고 날씨 따뜻하면 또 덜하고 이렇게 되실 수 있어요. 그래서 지금 이 가슴이 이제 숨을 쉴 때 이렇게 느끼듯이 쉰다고 해서 그게 호흡기에 문제가 있는 게 아니고요. 여기 화를 풀어드려야 되고 이런 분들은 아랫배를 자꾸 따뜻하게 하시는 게 좋아요. 야, 그리고 예. 음식도 따뜻하게 잡숫고 이제 뭐든지 익혀서 잡숫고 그래서 소화 상태가 잘 되도록 하고 과식하지 마시고 그리고 이제 마음 여기 화가 풀어져야 이쪽 아픈 게 편해지시는 거예요. 옆구리 아픈 게 예. 여기 화를 풀어주고 기가 울체되어 있는 걸 풀어주면 예. 숨도 편안해지시고 여기도 편해지시고 그렇게 되시는 거죠. 아, 예. 예. 다 감사합니다. 되셨어요. 네. 예. 또 다른 분 누구 계신가요? 예, 여기 처사님. 예, 예. 저는 계절마다 네. 비염 알레르기라 그러나요? 아, 네. 예, 그거하고 감기가 지금 똑같은 현상인데 지금 네. 목소리가 자꾸 쉬는 거. 아, 목이 쉬시고. 예. 그럼 코가 막히세요? 예, 콧물이 막히는 거. 흐르는 거세요? 흐르기도 코가 하고 예. 막히면서도 흐르는 그러세요. 나오는 그럼 거 좀 있잖아요. 맑은 콧물보다는 좀 탁한 콧물 쪽으로. 그렇지는 않아요. 그렇지. 맑은 예. 콧물이 예. 흐르기도 하고 이제 예. 막히기도 하시고. 예. 예. 그리고 다른 것도 뭐 있으세요? 불편하신 거? 그리고 목소리가 이렇게 이제 자꾸 예. 갈리시고. 예. 예. 그리고 자주 쉬죠. 자주 쉬시고. 예. 얼마나 되셨어요? 그러신 지가? 이분은 뭐 원래부터 그랬다고. 아, 그러셨어요. 연세는요? 지금 55세요. 아, 그러세요. 그러면 좀 한 몇십 년 되신 거예요? 예, 그렇죠. 아, 그러셨어요. 예. 계절마다 이렇게 아, 바뀔 때마다 이렇게 한절기마다 그러시고 이제 봄철이 더 심하시고 아니 계절은 봄가을 뭐 그러니까 더 심하다 이러는 건 아니고 예, 예. 그러니까 계절이 바뀔 때 예, 이제 바뀔 그러시는 때마다. 거예요. 제가 그럼 진맥을 먼저 해드릴게요.
오른손 주시고요. 아, 예. 예. 자, 왼손 보시고요. 네. 평상시에 약주 많이 하세요? 아니요. 안 하세요? 약주 안 하세요? 예, 예. 이제 지금 여기 계신 분은 코가 불편하시잖아요. 근데 전에도 제가 말씀드렸지만 코가 불편하다고 여기에 문제가 있는 경우도 있겠지만 아닌 경우가 굉장히 많아요. 예. 근데 이제 지금 이분 같으신 경우에는 이제 약주는 안 하시지만 어쨌든 이쪽으로 화가 잘 오르는 분이시거든요. 그러니까 성향이 이분도 굉장히 부지런하시고 잠시도 가만 안 계실 거예요. 좀 그러시지 않아요? 예. 뭐를 해도 지나치게 하는 경향이 있는 분이에요. 운동을 해도 많이 해야지 한 것 같고 조금 아마 한 것 같지도 않고 일이 있으면 끝을 봐야지 속이 편안하고 아마 그러실 거거든요. 이런 얘기를 왜 하냐면 제가 성격 맞추자고 하는 게 아니라 이분은 체력 소모를 늘 많이 하고 사시는 분이에요. 그리고 이제 남자분들이 체력이 딸리면 대개 남자분들은 이제 과로를 해서 병이 오기가 쉬운데 밑에서 이렇게 화를 끌어내리는 힘이 약해져요. 그러니까 이렇게 화가 뜨게 되죠. 근데 이분은 화의 성향을 가지고 계세요. 그러니까 성격이 약간 좀 급하다든지 좀 참을성이 없다든지 또 과로를 하신다든지 이런 성향을 가지고 계실 거예요. 맞아요? 그래서 이제 이런 분들은 화가 일로 잘 오르는 분이에요. 그러다 보니까 이 이제 코 있는 쪽으로도 화가 잘 오르니까 코가 막히고 근데 되게 저 환절기 때 이렇게 증상이 잘 오는 분들은 아까 처음에 말씀드렸던 피부가 흰 분들도 그렇지만 화가 일로 잘 오르는 분들은 이제 조절이 잘 안 될 수가 있고요. 또 이분이 목소리가 잘 쉰다고 하셨어요. 여기는 화가 잘 쌓이는 곳이에요. 그러니까 예, 그래서 편도가 잘 붙는다든지 목소리가 잘 갈라진다든지 쉰다든지 이런 분들은 화의 성향을 가지고 있어요. 여기 잘 쌓이는 분이에요. 그래서 이제 뭐 거기다 체력까지 약해지면 갑상선 쪽으로 문제가 가지만 이분은 그렇진 않아요. 원래는 굉장히 단단한 분이에요. 이분은. 보기에도 단단해 보이시죠? 그렇게 약한 체질은 아니에요. 선천적으로. 그런데 본인이 자꾸 무리를 하고 화가 일로 올라요. 그래서 욕이 불편하고 코가 불편하고 이런 증상이 오는 거예요. 그러면 아마 치료를 해보셨는지 모르겠지만 병원에서 치료 안 되는 비염이에요. 이거는. 예. 왜? 병원에서는 코만 치료하거든요. 염증으로 보고 항생제 드리거나 이렇게 하거든요. 그걸로는 안 되는 거예요. 그러면 어떻게? 화를 내려드리는 치료를 해야 돼요. 그래야 코하고 목이 같이 좋아지시는 거예요. 예, 그러니까 한의학적으로 볼 때는 어느 쪽에 증상이 많이 오느냐에 따라서도 원인을 다르게 본다고 말씀드렸잖아요. 그러니까 이분 같으신 경우에는 이제 지금부터라도 자꾸 좀 한 박자 늦게 하신다 생각을 하시면 좋아요. 예, 그래서 이제 너무 급하게 하거나 무리하거나 이러지 말고 힘들면 쉬었다 하는 연습도 하시고 또 천천히 하시고 그래야 화가 덜 생기고 덜 오르시는 거예요. 그리고 이제 제가 볼 때는 오래되셨으니까 치료가 쉽지는 않아도 이거는 이제 한의학적인 치료를 하실 필요는 있다고 봐요. 지금은 아직 55세시니까 그냥 그런 대로 지내시는데 이제 나이가 자꾸 더 드시면은 더 힘들어지실 수가 있죠. 그래서 머리도 띵하고 막지가 않거나 이제 불편하실 수가 있죠. 우리가 이제 그 날씨 얘기도 많이 하고 연세 얘기도 많이 하는데 우리 몸은요. 그 날씨의 영향도 굉장히 많이 받지만 자기 나이에 맞는 몸을 가지고 있는 것이 그게 건강하신 거예요. 그러니까 연세 많은 분이 맥이 너무 강하게 나온다. 이것도 안 좋은 거고 연세가 적은 분이 맥이 너무 약하게 나온다. 이것도 안 좋은 거예요. 그래서 이제 이런 거를 잘 모르시지만 평상시에 무리를 안 하고 사시는 것이 제일 중요하고요. 네, 그리고 항상 이제 균형 잡힌 식사, 균형 잡힌 생활 이런 것이 이제 건강을 유지하는 방법이다. 이렇게 이제 말씀을 드릴 수가 있겠습니다. 예, 그러면 잘 들어주셔서 감사하고요. 예, 건강하시기를 기원드립니다. 감사합니다.